މަނަދޫގެ ބަނދަރަކީ 1200 ފޫޓު ދިގު 350 ފޫޓު ފުޅާ ބަނދަރެއް. ބަނދަރުން ޚިދުމަތް ހޯދާތާ އަށް އަހަރު ވީއިރު ކޮންމެ އަހަރެއްގެ ވެސް ކަނޑުގަދަވާ ދުވަސްވަރު ރަށުގެ ރައްޔިތުންނާ އޮޑިވެރިންނަށް އެތައް ގޮންޖެހުންތަކަކާ ވަނީ ކުރިމަތިލާން ޖެހިފަ. ޕީއެސްއެމް ނިއުސްއަށް މައުލޫމާތު ދެއްވަމުން މަނަދޫ ކައުންސިލްގެ ރައީސް އަބްދުއްރަޙްމާން ސަބީހު ވިދާޅުވީ، މަނަދޫއަކީ ނޫނު އަތޮޅުގެ ވެރިކަން ކުރާ ރަށަށް ވުމުން އެރަށުގެ ބަނދަރަކީ މުޅި އެއަތޮޅުގެ ރައްޔިތުން ކޮންމެ ދުވަހެއްގަ ބޭނުންކުރާ ބަނދަރެއް ކަމަށް. އެހެންކަމުން ބަނދަރުގެ ދަތިކަން ވަރަށް ބޮޑަށް ޖެހިފައިވާ ކަމަށް. އަދި މަނަދޫގެ ފަޅަކީ ކަނޑުގަދަވާ ދުވަސްވަރެއްނަމަ ވަރަށް ގަދަވާ ފަޅެއްކަމަށްވެސް އޭނާ ވިދާޅުވި. ކައުންސިލްގެ ރައީސް ވިދާޅުވީ، މަނަދޫ ބަނދަރު ތަރައްގީކުރަމުން އަންނަނީ ރައްޔިތުން ހިތްއެދޭ ރައްޔިތުން ބޭނުންވާ ގޮތަށްކަމަށް. މަނަދޫއަށް ކުރިމަތިވެފައިވާ ބަނދަރުގެ ދަތިކަން ހައްލުކޮށްދެވުމަށް ބަނދަރު ތަރައްގީކުރުމުގެ މަސައްކަތް ސަރުކާރުން އެމްޓީސީސީއާ ހަވާލުކުރައްވައިގެން ފެއްޓެވީ 2021 ވަނަ އަހަރުގެ އޮކްޓޫބަރު މަހުގެ ތެރޭގަ. މަނަދޫ ބަނދަރު ތަރައްގީކުރުމުގެ މަޝްރޫޢުގެ ދަށުން، 29038 ސަރަހައްދެއްގެ ބަނދަރު ފުންކުރުމާ، 195 މީޓަރު ސަރަހައްދުގެ ބޭރުތޮށިލުމާ، 188 މީޓަރު ސަރަހައްދެއްގަ ރިވެޓްމަންޓް ޖެހުން ހިމެނޭ. އަދި ނެރުބައްތި ޖެހުމާ، ރޭމްޕެއް ހެދުމާ، ކޮންކްރީޓް ބްރިޖެއް ވެސް މި މަޝްރޫޢުގެ ދަށުން ހެދުމަށް ވަނީ ނިންމާފަ. މިހާރު މި މަޝްރޫޢުގެ މަސައްކަތުގެ ތެރެއިން ބަނދަރު ނެރު ފުޅާކުރުމާ، ބޭރުތޮށިލުމުގެ 55 އިންސައްތަ މަސައްކަތް ވަނީ ނިމިފަ. އަދި ނެރު ބޭރުތޮށިލުމާ، ރޭމްޕެއް ހެދުމުގެ މަސައްކަތް ވެސް ވަނީ ނިމިފަ. ކައުންސިލުން ވިދާޅުވީ، ބަނދަރުން ނަގާ ވެލިއަޅާ ބަނދަރުގެ ހުޅަނގު ފަރާތުން ސަރަހައްދެއް ހިއްކުމަށް ވެސް ހަމަޖެހިފައިވާ ކަމަށް. މަނަދޫ ބަނދަރު މަރާމާތުކޮށް ތަރައްގީކުރުމުގެ މަޝްރޫޢަކީ ސަރުކާރުން 29 މިލިއަން ރުފިޔާ ޚަރަދުކޮށްގެން ކުރިއަށްގެންދާ މަޝްރޫޢެއް. މަނަދޫގެ ރަޖިސްޓްރީކޮށްފައިވާ އާބާދީއަކީ 2000 މީހުން. ނަމަވެސް އެކި ބޭނުންތަކުގަ އެރަށަށް ހިޖުރަކޮށްގެން އުޅޭ މީހުންނާއެކު ރަށުގެ އާބާދީ 3000ން މައްޗަށް އަރާ. އާއްމު ގިނަ ޚިދުމަތްތައް ގާއިމްކޮށްފައިވާ މަނަދޫއަށް ކޮންމެ ދުވަހަކު ގިނަ ބަޔަކު އަރާ ފައިބާ. ރަށަށް އަރާ ފައިބާ މީހުންނާ ރަށުގެ އޮޑިވެރިންގެ އެންމެ ބޮޑު ކަންބޮޑުވުމަކަށް ވެފައިވަނީ ރަށުގެ ބަނދަރުގެ މައްސަލަ.